아침마다 기침 때문에 너무 괴로우셨나요? 가래가 목에 걸려 답답하고 밤에는 잠이 안 와서 뒤척이시나요? 여러분이 매일 반복하는 이 불편함, 사실 한 스푼의 조합으로 깜짝 놀랄 만큼 좋아질 수 있습니다. 오늘은 의학적 근거가 있고 실제 의사와 전문가들이 추천하는 기침, 가래, 불면증, 만성염증까지 개선하는 황금 레시피 탑5를 완벽하게 정리해서 알려드리겠습니다. 이 영상 끝까지 보시면 집에서 누구나 만들 수 있는 자연 치유 레시피를 정확한 비율과 섭취법까지 모두 가져가실 수 있습니다. 본격적으로 시작하기 전에 유익한 건강 정보를 꾸준히 받고 싶으시다면 구독과 좋아요, 알림 설정 부탁드립니다. 여러분의 응원은 저에게 정말 큰 힘이 됩니다. 섹션 1 문제 제기. 기침과 가래, 많은 분들이 단순 감기 증상이라고 생각하시죠? 하지만 요즘처럼 공기질이 나쁘고 미세먼지가 많은 환경에서는 이게 간단한 문제가 아닙니다. 목에 염증이 오래 남아 만성 기침으로 변하고 가래가 쌓여 호흡이 답답해지고 밤에는 기침 때문에 깊은 잠을 못 자게 됩니다. 특히 50세 이후부터는 더 심각합니다. 왜일까요? 기도 점막의 면역력이 떨어지고 점액을 배출하는 능력이 감소하기 때문입니다. 그래서 가래가 더 오래 남고 기침이 길어지는 경향이 있어요. 의학 통계를 보면 만성 기침 환자의 약 37%가 수면 장애를 동반한다고 합니다. 기침 때문에 밤에 깨고 잠을 못 자니까 면역력이 더 떨어지고 그러면 또 기침이 심해지는 악순환이 시작되는 거죠. 저도 상담하다 보면 이런 말씀 정말 많이 듣습니다. 약을 먹어도 계속 기침이 나와요. 가래가 목에 걸려서 너무 답답해요. 그런데 중요한 건 이런 문제의 상당 부분이 생활 속 작은 습관만 바꿔도 생각보다 크게 개선된다는 사실입니다. 가장 대표적인 것이 바로 꿀과 천연 식재료의 조합이죠. 오늘은 이 자연 식재료들을 조합해서 기침, 가래, 불면증까지 대응하는 황금 레시피 탑5를 정확한 비율과 함께 알려드리겠습니다. 섹션 2 원인 분석. 먼저 왜 기침과 가래가 생기는지, 왜 밤에 더 심해지는지 정확히 이해해야 해결할 수 있습니다. 1. 기침과 가래의 실제 원인. 많은 분들이 기침은 폐 문제라고 생각하시는데요. 사실 그렇지 않습니다. 실제로 70% 이상은 인후두, 즉 목과 기관지의 염증에서 시작됩니다. 주요 원인을 보겠습니다. 첫째, 바이러스 감염입니다. 감기나 독감 바이러스가 목 안점막을 자극해요. 둘째, 미세먼지입니다. 요즘 같은 시대의 가장 큰 문제죠. 미세먼지가 기관지를 자극하면 염증이 생깁니다. 셋째, 역류성 식도염입니다. 위산이 역류해서 목을 자극하면 만성 기침이 생길 수 있어요. 넷째, 건조한 공기입니다. 특히 겨울철 난방 때문에 실내가 건조해지면 목점막이 마르고 자극받습니다. 다섯째, 알레르기입니다. 진먼지 진드기, 꽃가루, 반려동물 털 등이 기관지를 과민하게 만들어요. 이런 원인들이 목 안점막을 자극하면 기관지가 과민해지고 점액이 과하게 분비됩니다. 그래서 가래가 쌓이고 기침이 계속 이어지는 거죠. 이 왜 밤이 되면 증상이 심해질까? 낮에는 괜찮다가 밤만 되면 기침이 심해지시는 분들 많으시죠? 이건 우연이 아닙니다. 명확한 이유가 있어요. 밤에는 자율신경의 변화로 기도 근육이 이완됩니다. 긴장이 풀리는 거예요. 그러면 기도 내 점액이 아래로 고이게 됩니다. 누운 자세에서는 이 점액이 목 뒤로 넘어가면서 기침을 더 심하게 유발하는 겁니다. 또 하나 중요한 이유가 있습니다. 수분 부족입니다. 낮에는 물을 마시지만 밤에는 안 마시잖아요. 그러면 점액이 더 끈적해져서 가래가 잘 떨어지지 않습니다. 그래서 밤에 기침이 더 심하고 잠을 설치게 되는 거예요. 3. 불면증과 기침의 연결고리. 기침은 단순한 불편함이 아닙니다. 수면 사이클 자체를 깨뜨려요. 정상적인 수면은 얕은 잠에서 깊은 잠으로 단계적으로 들어갑니다.
그런데 기침 때문에 계속 깨면 이 사이클이 무너집니다. 얕은 잠만 반복되고 깊은 잠, 즉 수면 34단계로 들어가지 못합니다. 깊은 잠을 못 자면 다음날 피로가 누적되고 면역력이 떨어집니다. 면역력이 떨어지면 염증 반응이 강해져서 다시 기침이 악화되는 악순환이 발생하는 거죠. 그래서 기침을 멈추는 게 수면의 질을 높이는 첫걸음입니다. 왜 꿀이 효과적인가? 여기서 등장하는 게 바로 꿀입니다. 꿀은 단순히 달콤한 식품이 아니에요. WHO 세계보건기구와 여러 국가에서 기침 억제제로 공식 인정했습니다. 꿀의 효능을 보겠습니다. 첫째, 항균항 바이러스 작용입니다. 꿀 속의 효소들이 세균과 바이러스를 억제해요. 둘째, 기관지 점막 보호입니다. 꿀이 목을 코팅해서 자극으로부터 보호합니다. 셋째, 진정 효과입니다. 꿀의 당 성분이 뇌에서 세로토닌 분비를 촉진해서 마음을 안정시킵니다. 넷째, 수면 유도 성분이 있습니다. 꿀은 자연스럽게 잠을 유도하는 성분을 포함하고 있어요. 여기에 특정 천연 식재료, 생강, 계피, 레몬, 강황, 양파 같은 것들을 더하면요. 염증 억제, 점액 분해, 면역 강화 효과가 배로 올라갑니다. 즉, 꿀은 자연이 만든 기침, 가래, 수면의 의사입니다. 섹션 3 해결 방법, 황금 레시피 탑 5. 이제 본격적으로 황금 레시피 탑 5를 알려드리겠습니다. 각 레시피마다 정확한 비율, 만드는 법, 섭취 시간까지 모두 알려드릴게요. 탑 1. 꿀 생강 따뜻한 물 기관지 진정 1위. 첫 번째는 꿀과 생강의 조합입니다. 기관지 진정 효과 1위예요. 효과가 뭘까요? 점액을 묽게 해서 가래 배출을 쉽게 만듭니다. 기관지 염증을 완화시킵니다. 생강의 진저롤 성분이 강력한 항염 작용을 해요. 목 통증을 완화합니다. 따뜻한 물과 함께 마시면 목이 편안해집니다. 레시피: 꿀 1스푼 밥숟가락 1스푼, 생강즙 또는 생강가루 1티스푼, 따뜻한 물 200ml 종이컵 1컵. 만드는 법: 생강을 갈아서 즙을 내거나 시중에 파는 생강가루를 사용하세요. 따뜻한 물에 꿀을 먼저 녹이고 생강즙을 넣어서 잘 섞습니다. 너무 뜨거우면 꿀의 효소가 파괴되니까 미지근하게 식혀서 드세요. 섭취법: 아침 공복에 한 잔 또는 취침 전 한 잔이 가장 효과적입니다. 기침이 심할 때는 하루 23잔까지 괜찮아요. 탑 2. 꿀 계피 밤기침 노인성 기침 추천. 두 번째는 꿀과 계피입니다. 특히 밤에 기침이 심하신 분들께 강력 추천합니다. 효과: 강력한 항염 작용을 합니다. 계피의 신라말데히드 성분이 염증을 줄여요. 야간 기침을 억제합니다. 기관지를 진정시켜서 밤에 편하게 주무실 수 있어요. 몸을 따뜻하게 만들어서 수면의 질을 향상시킵니다. 레시피: 꿀 1스푼, 계피가루 한두 스푼 조금 적게 넣는 게 포인트예요. 따뜻한 물 200ml. 만드는 법: 따뜻한 물에 꿀과 계피가루를 함께 넣고 잘 저어줍니다. 계피가 바닥에 가라앉을 수 있으니 마시면서 계속 저어주세요. 섭취법: 잠들기 30분 전에 마시는 게 가장 좋습니다. 계피는 몸을 따뜻하게 하고 기침을 진정시켜서 숙면에 도움이 됩니다. 주의사항: 계피는 혈액순환을 촉진하기 때문에 임산부나 출혈 경향이 있는 분은 피하세요. 탑 3. 꿀 레몬 가래 제거 면역 강화. 세 번째는 꿀과 레몬입니다. 가장 대중적이고 효과 좋은 조합이에요. 효과: 비타민C로 면역력을 상승시킵니다. 레몬 하나에 하루 필요량의 50% 이상이 들어있어요. 레몬산이 가래를 분해합니다. 끈적한 가래를 묽게 만들어서 배출을 쉽게 해요. 아침 기침을 완화합니다. 상큼한 맛이 목을 깨끗하게 해줍니다. 레시피: 꿀 1스푼, 신선한 레몬즙 1스푼 레몬 반 개 정도,
따뜻한 물 150ml. 만드는 법. 레몬을 반으로 잘라서 즙을 짭니다. 씨는 제거하세요. 따뜻한 물에 꿀을 녹이고 레몬즙을 넣어서 섞습니다. 섭취법. 아침 기상 후, 식사 전에 마시면 가장 좋습니다. 하루 12잔이 적당해요. 주의사항. 위산이 많거나 속이 쓰린 분은 공복에는 피하세요. 식후에 드시는 게 좋습니다. 탑4. 꿀 강황 만성염증 기관지 약한 분 추천. 네 번째는 꿀과 강황입니다. 만성 기침이나 알레르기성 기침에 아주 효과적입니다. 효과. 강황의 커큐민이 강력한 항염 효과를 냅니다. 만성 염증을 줄여주죠. 기관지 과민 반응을 완화시킵니다. 알레르기로 인한 기침에 좋아요. 면역 조절 기능이 있어서 전반적인 호흡기 건강을 개선합니다. 레시피. 꿀 1스푼. 강황가루 13티스푼 조금만 넣어야 해요. 따뜻한 물 200ml. 선택 후추 한 꼬집 커큐민 흡수율을 20배 높여줍니다. 만드는 법. 따뜻한 물에 꿀과 강황가루를 넣고 잘 저어줍니다. 강황은 물에 잘 안 녹으니까 계속 저으면서 드세요. 섭취법. 아침 또는 저녁에 한 잔씩 드세요. 기침이 심할 때는 하루 2잔까지 괜찮습니다. 주의사항. 강황은 담즙 분비를 촉진하므로 담석이 있는 분은 주의하세요. 탑5 꿀 양파즙. 기침이 오래가는 경우. 5번째는 꿀과 양파즙입니다. 만성 기침의 특효약이에요. 효과. 양파의 퀘르세틴이 기관지 항염 작용을 합니다. 천연 거담제 역할을 해서 가래를 녹입니다. 만성 기침을 개선하고 기관지를 강화합니다. 레시피. 꿀 1스푼. 양파즙 1스푼. 선택 따뜻한 물 100ml 맛이 강해서 물로 희석하는 게 좋아요. 만드는 법. 양파를 갈거나 믹서기에 갈아서 즙을 냅니다. 거즈나 채로 걸러서 순수한 즙만 사용하세요. 꿀과 양파즙을 섞고 물로 희석합니다. 섭취법. 하루 12회, 식후에 드시는 게 좋습니다. 속이 약한 분은 저녁보다는 오전에 드세요. 주의사항. 양파는 위를 자극할 수 있으니 공복에는 피하세요. 맛이 강해서 처음엔 양파즙을 반 스푼부터 시작하는 게 좋습니다. 기침 줄이는 10분 셀프 케어 루틴. 레시피와 함께 병행하면 더 효과적인 루틴을 알려드릴게요. 1단계 따뜻한 물 200ml 마시기. 점액을 묽게 만들어줍니다. 2단계 가습기나 젖은 수건으로 방 습도를 40에서 60% 유지하세요. 건조하면 기침이 심해집니다. 3단계 어깨를 열어주는 흉곽 스트레칭을 3분간 하세요. 팔을 뒤로 뻗어서 가슴을 펴주는 동작이 좋습니다. 4단계 횡격막 호흡을 2에서 3분 하세요. 배로 깊게 숨쉬는 연습이에요. 5단계 오늘 소개한 황금 레시피 중 하나를 한 잔 드세요. 이 루틴을 매일 아침과 저녁에 하면 일주일 안에 변화를 느끼실 겁니다. 섹션 4 사례와 질문과 답변. 실제 사례를 2가지 소개해드리겠습니다. 사례 1. 62세 여성 2달간 지속된 기침 해결. 62세 여성분이 상담하러 오셨어요. 2달 동안 기침이 계속됐대요. 병원에서 검사도 받았는데 특별한 이상은 없었습니다. 폐도 깨끗하고 천식도 아니었어요. 하지만 밤마다 기침이 심해서 잠을 제대로 못 주무셨습니다. 새벽에 2~3번씩 기침 때문에 깨는 거예요. 낮에는 피곤하고 기운도 없고 일상생활이 힘들다고 하셨죠. 저는 꿀 계피 조합을 추천드렸습니다. 그리고 방 습도를 높이고 취침 전 스트레칭 루틴을 알려드렸어요. 2주 후에 다시 오셨는데 표정이 완전히 달라지셨더라고요. 야간 기침이 80% 감소했고 새벽에 기침 때문에 깨는 일이 거의 사라졌대요. 잠을 푹 자니까 낮에도 기운이 나고 기분도 좋아졌다고 하셨습니다. 사례 2. 72세 남성 만성 가래 해결. 72세 남성분은 아침 가래가 너무 심하셨어요.
일어나면 목에 가래가 잔뜩 걸려 있어서 삼키기도 힘들고 뱉어도 계속 나온대요. 식사할 때도 불편하고 말할 때도 목에서 그르렁거리는 소리가 나서 신경 쓰인다고 하셨죠. 저는 꿀레몬 물을 추천드렸습니다. 아침 기상 직후 공복에 한 잔 드시라고요. 일주 후에 전화 오셨어요. 가래 점도가 확실히 줄었다고 뱉기도 훨씬 쉬워졌대요. 3주 후에는 목의 답답함이 거의 사라졌고 말할 때도 편해졌다고 하셨습니다. 지금도 매일 아침 꿀레몬 물을 드시면서 건강을 유지하고 계세요. 자주 묻는 질문, 질문과 답변. 질문 1. 당뇨가 있는데 꿀 먹어도 되나요? 답변 조심해서 드셔야 합니다. 꿀도 당분이 있어서 혈당을 올릴 수 있거든요. 공복 섭취는 피하시고 1일 1스푼 이하로만 드세요. 가능하면 식후에 드시고 혈당을 자주 체크하시는 게 좋습니다. 만약 혈당 조절이 잘 안 되시면 의사 선생님과 상담 후 드세요. 질문 2. 밤에 먹으면 살 안 찌나요? 답변 계피나 생강과 함께 먹으면 혈당 변동이 적어서 체중에 큰 영향은 없습니다. 꿀 1스푼은 약 64칼로리 정도예요. 과자 한 조각보다 훨씬 적죠. 게다가 꿀은 자연 당분이라 천천히 흡수돼서 급격한 혈당 상승이 없어요. 단, 과다 섭취는 금물입니다. 하루 한두 스푼이 적당합니다. 질문 3. 어린이도 먹어도 되나요? 답변 중요한 주의사항이 있습니다. 1세 미만 영아는 절대 금지입니다. 꿀 속에 보툴리누스균 포자가 있을 수 있어서 영아에게는 위험해요. 1세 이상 어린이는 괜찮습니다. 단, 처음엔 반 티스푼부터 시작하세요. 알레르기 반응이 없는지 확인하고 천천히 양을 늘리세요. 섹션 5 핵심 요약. 오늘 영상의 핵심을 정리하겠습니다. 첫째, 기침과 가래는 기관지 염증과 점액 배출 저하가 원인입니다. 미세먼지, 건조한 공기, 바이러스 감염이 주요 원인이에요. 둘째, 꿀은 WHO도 인정한 자연 기침 억제제입니다. 항균, 항염, 진정, 수면 유도 효과가 모두 있습니다. 셋째, 황금 레시피 5가지를 기억하세요. 꿀 생강은 기관지 진정, 꿀 계피는 야간 기침 억제, 꿀레몬 가래 제거, 면역 강화, 꿀 강황은 만성 염증 완화, 꿀 양파즙은 만성 기침 개선. 넷째, 아침 한 잔, 취침 전 한 잔 루틴이 가장 효과적입니다. 규칙적으로 드시는 게 핵심이에요. 다섯째, 수면 질을 올리려면 습도, 수분, 호흡 관리가 필수입니다. 가습기로 습도 40에서 60% 유지하고 물 충분히 마시고 횡격막 호흡 연습하세요. 이 5가지만 실천하셔도 일주일 안에 기침과 가래가 확실히 줄어드는 걸 느끼실 겁니다. 오늘부터 바로 시작하세요. 오늘 영상이 도움이 되셨다면 좋아요와 구독 꼭 부탁드립니다. 그리고 기침과 가래로 고생하시는 주변 분들께 이 영상을 공유해주세요. 다음 영상에서는 집에서 하는 기관지 강화 운동 5가지 또는 나이를 먹을수록 필수인 폐호흡, 건강 루틴을 알려드릴 테니 기대해주세요. 여러분의 건강한 호흡 함께 지켜드리겠습니다. 오늘도 건강한 하루 보내시고 다음 영상에서 뵙겠습니다. 감사합니다.